မင်္ဂလာပါရှင်ကိုစီတီတစီမျိုးတော်ချန်နယ်ကနေကြိုဆိုလိုက်ပါတယ်ဒီချန်နယ်ကနေပရိသတ်များအတွက်6ချားဝယ်ရာပရာလောကဇလံကောင်းတွေကိုတင်ဆက်ပေးနေပါတယ်ဒီနေ့မှာတော့စာရေးဆရာပီပီမန္တလေးရဲ့ဝမ်တွင်းပါဆုံးမလေးဆိုတဲ့ဇလံလေးကိုတင်ဆက်ပေးသွားမှာပါဇလံလေးမစားတင်ခင်မှာတော့ကျမတို့ရဲ့ channel ကို like and subscribe လုပ်ပေးဖို့တောင်းဆိုချင်ပါတယ်ကျေးဇူးတင်ပါတယ်ရှင်မိချူချင်းချက်စုဘိုက်ပေါ်ကတရေကိုစူစူရဲရဲကြည့်လိုက်ပြီးတော့တာကိနဲ့တန်ချောင်းငါမေစီကိုတွားပြီးတော့လေးစည်းသွားယူလိုက်ချက်စုကလိန်စင်းနဲ့တက်တာမဲ့ပုံမပေါ်ဘူးမြင်မြန်သွားကြမိချူချင်းကတရေကိုစုံမမလို့ဆိုတော့တာကိနဲ့တန်ချောင်းကိုမြင်မသွားစေချင်အဲဒါကြောင့်သူတို့နှစ်ယောက်ကိုပတ်ထုတ်လိုက်တယ်တာကိနဲ့တန်ချောင်းလေးအမချူချင်းကိုငယ်ကြောက်ဆိုတော့ပြန်မပြောဝင်ဘူးဇရဲပေါ်ကခုန်ချပြီးတော့ရွာလေးကိုဒုံဆိုင်ပြေးသွားကြတာပေါ့အဲဒီတော့မှမိချူချင်းကချက်စုဘိုက်ပေါ်ကတရေကိုလက်နဲ့ဝှေ့ရမ်းချလိုက်တာဇရဲတစ်ခုလုံးတုန်ခါသွားရောဇရဲအမိုးတစ်ပြားတွေတော့လီဆောင်တိုက်တယ်လို့ပဲတပြောင်းပြောင်းအတန်တွေစုညံသွားတယ်တရေကမိချူချင်းကိုရှင်းနိုင်ရမရှိဘူးသူ့ပြားအမိုးတောင်ကိုတွဲလဲခုန်နေရတယ်တက်ပါပြီမိချူချင်းကထပ်မလုပ်ပါနဲ့တော့စုပ်ဖွားဖွားညစ်တူတူနဲ့မတရီစရာယူရှာဆက်စုပ်ပွဲကောင်းတဲ့တရေကသူ့ပြားအမိုးကိုတွဲလဲခုန်နေရကနေအကူတဖြည်းဖြည်းဆင်းလာပြီးတော့ငါပွဲစားမြင့်ဆွေပါဟာဟင်ဥမြင့်ဆွေလားခမရလဲတရေဖြစ်နေရလားမိချူချင်းကနှာခေါင်းကိုလက်နဲ့ပိတ်ပြီးတော့ခဝဲဝဲနေပြခမစီကအပုံနဲ့တကယ်ပြင်းနေအေးတရေပိတ်တာဘုံကရောက်တာတော့ငါပူနေနေဟလူဘွားတော့ကအလိညာမှုသားစကားတွေအများဆုံးပြောခဲ့မိတာ ਉਹ မိချူချင်းရဲ့မိချူချင်းအနံ့ကိုမခံနိုင်တာကြောင့်နှာခေါင်းကိုပိတ်ပြီးတော့ခမဘာလို့ချက်စုဒုက္ခပေးတာလဲဘာလို့ကျင်လို့လဲအဲ့ဒါနေလာအောင်လို့လေချက်စုကနေနဲ့ကစားပုံမှန်သိလို့ငါလဲနေရွာထဲကထွက်လာအောင်ကြံမိကြံရကြံလိုက်တာပါစိတ်မစိုးပါနဲ့ဟာတောင်းပန်ပါတယ်ခမရဘာလို့ကျွန်တော်ကိုတွေ့ကျင်တာလဲပြီးတော့ရွာထဲကိုခမရဝင်လို့မရဘူးလားအေးအဲ့ဒါပြောမလို့ဟာငါရွာထဲဝင်လို့မရဘူးဘာလို့လဲဆိုတော့ငါလူဘွားတော့ကရွာထဲမှာဘာကုသူမှမလုပ်ခဲ့လို့ရွာတော်ရှင်ကအဝေးမခံဘူးဟာမိချူချင်းကပြုံးလိုက်ရင်ဩအဲ့လိုလားခမရအလှတန်းလေးတစ်ခုမှမပေးခဲ့ဘူးလားမဟုတ်သေးပါဘူးလေခမရတို့အိမ်စွန့်ကတ်တော့ကျွန်တော်တို့လာစားဘူးပါလေတရေမြင့်ဆွေကသူ့ကောင်းကိုကုတ်လိုက်ရင်အေးအဲ့ဒါပဲလေဟာငါပွဲစားဆိုတော့အမြဲဈေးတွက်ပဲတွက်နေတယ်။ဘာလို့ရင်ဘလောက်အမြဲရမလဲဆိုတာပဲ။ငါကောင်းတဲ့အမြဲရှိနေတော့စွန့်ကအလှလဲရေစက်ချခံပြီးအမြတ်ဝေခံဒီတိုင်းငါမစောင့်နိုင်ပဲနဲ့။စပားအဝဲထွက်နေကြလေ။အဲ့ဒီတော့ငါကုသူမင်းမင်းရရမပြနိုင်ဘူးဟ။ပြီးတော့ရွာတော်ရှင်နန်းဆောက်တော်ကလည်းငါစီတစ်ဖို့အလှလခံတာကိုငါနေရွှေညရွှေနဲ့မလူရဲနဲ့ရှောင်တိန်နေခဲ့ဘူးတော့ရွာတော်ရှင်ကအညှို့ထားပြီးတော့ငါ့ကိုရွာထဲအဝေးမခံဘူးဟ။ခမရတော့ဗျာ။နေတော်နေသေးရေပြောရမယ်ချူချင်းမငါ့ကိုကူညီပါဟာငါအစွဲတစ်ခုတေးပြီးတဲ့နောက်ပါလာလို့မကြွမလို့ဖြစ်နေရတာဟာအဲ့ဒါလေနေကူညီငါကောင်းရမွေးရပုံတစ်ခုကိုကူးခွင့်ရမှာမိချူချင်းဝမ်းတာသွားတယ်သူကူညီရမယ်လို့ပေါ်လာပြီလေပြီးတော့သူ့အထက်အချင်ရငါးရဲ့ပဲကြံတော့တယ်မို့လားအဲ့ဒါကြောင့်မိချူချင်းကတရေမြင့်စုကိုကောင်းချင်းပြလိုက်တယ်ဒီလိုဟာငါဘာကြီးသိန်းစင်ရဲ့စပါးတင်း30ကိုစရင်ဖြောက်လိမ့်လည်မိတယ်ဘာကြီးသိန်းစင်ခင်ဗျာတနည်းပဲလုံးစိုက်ပြူးသမျှငါကြောင့်ဘာကျိုးမှမခံစားခဲ့ရအောင်။ဘာကြီးသိန်းစံကရွာဦးကျောင်းမှာကုရီတိုက်ခတ်လူကိုရည်ရွယ်ထားတာတဲ့။ဖုန်းကြီးကိုလည်းရှောက်ထားပြီးသားဟ။ငါကြောင့်စပားတင်း30ကိုရှုံသွားတော့ဂရီးပြက်နေရှာတယ်။ဖုန်းကြီးကလည်းဘာကြီးသိန်းစံကိုနန်ကတ်တိုက်သားကုရီစောက်ခွင့်ပေးပြီးသားဆိုတော့တခြားဘသူစီမှာအလှမခံတော့ဘူးလေ။အခုဆိုငါကြောင့်ဘာကြီးသိန်းစံရောရွာဦးကျောင်းဆရာတော်နဲ့တန်ခါတော်တွေပါဒုက္ခရောက်စိတ်ညစ်ညူးနေရတယ်။အူမေးနေတဲ့တစ်သားကုရီကိုပဲတန်ခါတွေအသုံးပြနေရတဲ့ဟာငါကူကပုတ်စော်နဲ့ဟောင်းနေရလေအဲ့အပြစ်တွေကြောင့်ပဲခမရတော်တော်ဆိုးတဲ့လူပဲကဲပါအဲ့ဒါကျုပ်ကဘာလုပ်ပြရမှာလဲနေလုပ်ပြရမှာငါမျိုးကစပားတိုင်းမှာငွေရစရာရှိတယ်ငါမိမလည်းအဲ့ဒါမသိဘူးမသိဆိုငါအဲ့ဒီငွေနဲ့အဖိုးနဲ့ကြက်ကားလေးတစ်စီးဝယ်ဖို့ရည်ရွယ်ထားတာငါမိမသဘောမတူမှဆိုးလို့ဆိုပြီးတော့ငါမပြောဘဲထားမိတယ်မျိုးကစပားအဝယ်တိုင်းစီမှာငါစပားတင်း90ကိုရစရာရှိတယ်အဲ့ဒါကျုပ်ကဘလို့ထုတ်ရမှာလဲအဲ့ဒီအတွက်မပူနဲ့ငါငွေထုတ်ဖို့စပားလက်ခံပေါ့ချတင်ထားတယ်ဟာဘယ်မှာတင်ထားလဲငါသားအငယ်ကောင်ထုံးကြော်ရဲ့ကုမဘူးအောက်ခံဆောင်ရွက်ရဲ့အောင်ပါခမရလည်းဖွက်စီယာရှာလို့ကလေးကုမဘူးတွေဖွက်ထားရဲ့လို့ငါလည်းခဏတစ်ပြုတ်ဆိုပြီးဖွက်ထားတာဟာဒီလိုပိုးထိတည်မှမှမသိရအဲ့ဒီပေါင်ချောက်ယူပြီးတော့ကျွန်တော်ကငွေထုတ်ရမယ်ပေါ့အေးပေါ့အဲ့ဒီငွေထုတ်ပြီးဘာကြီးထုံးစံရဲ့စပားတင်30ပူပြန်ပေးပြီးတဲ့ပြင်ဘာကြီးထွန်းဆိုင်ရဲ့ကုတီစောက်မဲ့ကုတူမှာငါရဲ့စပားတင်း20ပူထည့်ဝင်လှူဒန်းပေးပါကြံတဲ့ငွေ20ပူတော့
ne yu lai ba. Nga mei mao ro, gu di yi se cha wai chai, ko bi lai ba ha. Kamiya mei ma, ta bo du ba mla. Tu yau chang wei ru, chanwa ting da lu si mea ne sobi, piata na lung ni bao me. Biro kamiya bi re sabah dine se wule miya jim mao. Sida na tan tan ne me gu nyi me. Ayi dwe ma bu ba ne, nga ee naong cha bi dea, tu ru ta mi itwa beng wisha bi ge da. Tu ru atwa chin ching tong me soe, ma bu bi ya bao. Sabah dine se wu, ni malu chin yin le, ni se chai ta lo lai ba. Ayi no mi chu chin lakhen lai de. Sabah pwe saam yin suya, shwari ma lu chan ta se yin wei bo. Tu mei ma mambi ji su ra le, le paan shen to uye, to u di to tami phi lu, chan ta jwe waare. Biro mambi ji ya, alu utan shan yo tu. Mi chu chin ya, kao mi li? Chanwa kamiya kai saan kunyi ba me. Kamiya le ta cha yuwa taare u, ma chao la ma ne. Sabah dine se wu, mambi ji u peji me vya. Tu malu chin, pa hi thun san ye kundu re u, ta khaa e te lai me. Akhu ra chesu u ee piyong lo ta ra, no toa pi ke u. Iba ha. Chesua ngā trā tāyā nō mā bā. Tū ngā nā jāng mūbīo ebio tāyā nī mā. Gēgē ngā tāwī mīchō chīn. Tēng mīt jābāu tēyē mīyī sui piā kwe tāwī yā nāo Chesu ebio nīyā gā nī nō lā bī yū jāng jāng nē tā tāy nē. Amā mīchō chīn, kam yā bērūngā jāo nīyā lē piā. Mēn bāy āo nīyā lū tāgī nē tān jāng lā piā lū ngā lai lā rā wā Kuna timete pai au niye chesu, akura tum hou to talue. Zia boani kong sen biro, le siu pio shen soa bji toa rore. Tu mi napoya mongsi jori pa laare mo la. Ta ki ne tan chong le, li si bilin kai miyo pian yao lai. Chesu pian gao nao tui ro, turu mnya nari woma, pio shen jinu yoi ti tui le ya rore. Chesu le ne lai pa toa biro, ta ki ne tan chong, mi chu chen na chan ni gede. Mi chu chen a gom yin suye sababu pao cha ya bu a chan tau ni de. Chu chen ma ta ki u. Ta ki. Mien tunjo ne ke la. Pei tunjo le ma. Haa, na saam yaa ee yaa tunjo li. Turu yaa tivi yo mi seo shi ye li. Oo tivi. Nga chwa tunjo li. Ay gong palu le ma ye. Mi chu jian tu jian siu pun pio lai de. Tunjo ye kumwa wu ria. Sabah wu pao cha ya yu wu pio de. Rasu ma chu jian. Tiogu kumwa wu ma webi ma bo. Ibo, nga tunjo te kao ne. Nga te kumwa wu webi me. Ninu niyao tunjo ye kumwa wu ne lege yu me. Nga lu jina wo shan ye. Tunjo kumabu yo, nao talong ma webi me ha? Piyao lege jano? Ok. Along sin pisi ame. Ena ne mi cho chin a, shuwa lea toji jiwin kong song saya ne, na cha kumabu aniyao lala liu webi lai de. Tan chao ne ta gile, tai buwe wime situ jiba ma, kumabu teko lue ite tebi yo tra tuaro re. Ajim ya ye mong saan shima, tunjo tiye wim bie niyao dui le yae. Tunjo ye miyana bie niyao, ta gine tan chao miy la yae. Tunjo tiye guin tiya lao show niwi. Mi chu chin a, ta ghi ne tan chao lo ngan sa ro so vi chan piare. Tan chao a ta ghi u miya sa pye biyo thun chao u win yore. Hiang thun chao, ngā sa te bi li, ngā gu bi bi me. Thun chao a mong di di ne, tan chao mo ji yin. Tan chao, ngā shou ni a no, la ma nao ne. Mi a le, mi shou ni lu piyo ra bo. Ngā chao shou yin, a gong piang yo bi me. Mi a yin piang ya si a me kwa. Mi chu chin a le win piyo bi lai de. Hau ta ve thun chao. Tan chao mi yoye, ni yi yu ngā piang yu mea, bie bie lai. Thun chao a yin piang ya mea sura ne, tan chao a sa ti yi guin se guin te bie lai de. Turu ka sa niya wachan miya tatoa lagu, ngou yai biyo, eri ngou du ta chao ma, ti yi guin ni chai bi, a wii zong a lua saab jiya re ka sa ni bo. Man lu tan ngou po cha re ti yi guin u a kong yu ji li. Se guin cha se guin yu, di ya chai di ya long yu ji. Tan chao a tu ti yi guin u, tan ngou ne chi lan sena lan sa lao ma niya yu lai de. Ka sa bo ria, lao ye ye de. Yen te ta re tong joa miya loong piu toare. Hau te li, turu te a lep yao maare sore, ngamui roo sore kao na ma, chi lan kuna lan sa ta po weyao niya mi yu. Tong joa, tu lu tan chao, hao tan chao, mi niya uweiwe niya piang yu kwa. Iwa tong joa, mi lu re ngao, ke yen ke li. Yen pi chine kao ke cha. Ke li niya tan chao ma tu ma ma ke yu, ti ye kwen gong niya wei rao, ta ne niya di di shu lai chaare. Tan chao ma piyake ma ama cho chin o lan ji de. Ama cho chin a tan chao lama taong piya lai de. Tan chao a nya lan yu o piyama chi o chen yue yin. Pe lak le ne ta ye guin o sui lai de. Aalong a tan chao ha ta ni ne ji ni cha ra wo. Tan chao lak a ta ye guin a mo wa taong piya toare. Aalong a wai yi cha re. Ta bi me tan chao lak a ta ye guin a ngok tai si o ma toa be ne. Apo o taong toa lu ji ni ne kali ri a. Ta ye guin a tu tu san san apo wa ni. Aw ka ngok tai si o piya biyo. Chaitai tiye kwenye o akong cha lu. Haa hii pia kong cha re.
但叫啊，听没听也表呢？哎呀，会别整你一个，哼哼。这里面来爸妈什么表呢？老爹爷拆拆在，都是一天啊，这跟上我多来路的追天来的。他以为闹着玩嘛嘞，但讲话为喵喵猫别别哟，哪有多少？这里面什么可啥也罗，露珠快嫁了不？可啥会比嘛通叫啊？一人变样来变，第一关第二招难来路，但讲我接受点的哟。都是被整理开的钱，大概也是干啥的？通叫，没活的卡变来变样，姑妈屋里洗地了。巴龙路嘞，哪一嘛里洗大呗？大概也很上岗呢。都念到牛的羊表表，我阿里一边羊路进哪个？阿库我打回了，你羊没下给嘞？大吉也多了一天，姑妈不得塞塞哩，你羊偷别嘞？阿妹的给啊，你羊我下不了，阿边羊啊没下来的哩。通叫啊，你羊爷爷溜没下路，阿边羊呢进来开了。通叫啊，姑妈不溜路进打不了，你老妹想找多嘞？阿奶，我姑妈不呢来不了大吉，我第一关这样阿子呢，开枪是来北面哩。我姑妈不话嘞，马上得把我挂。大吉啊，都是那过年回来的没？阿奶也不来的。没姑妈不话，没你个哈巴挂。第一关这样阿子啊，奶的，你也别来，阿叔来没挂。第六年过生日，他通叫呢。大吉啊，第一关这样过年生日不会太大嘞。通叫啊，姑妈不你留下钱少呢，硬偏没有，对呀，姑妈不好多有嘞。当你家大吉随便打毛嘞，所以生日不？通叫呀，姑妈不没出钱，有事事嘞。阿伯那啥巴拉的拉水的婆婆，姑妈不会不要，阿肯三月过年寄来的，你究竟今天啥不用来不要 ？OK， 大哥，那啥么包啊？姑妈不得都别来着。第一关第二可能是比一转的也大哥啊，姑妈不得个通宵别来的，通宵姑妈不得个就别，表示没有多少的空包别团的，你究竟来都给你带，那这姑妈不得不特为别来的，你究竟来天马罗，是把我们包场要来不来？米秋晴在三十年皮肤烈焰而露，十八二位大妈把看的都米秋晴少女的，为特别美满的家，包茶三幺个级别哦。他呼着罗阿地段的，可米水也泡茶没，米诺都来帮着嘞。米秋晴把皮阿妈妈地位乌脏脏骗你哦，把看看文皮的，把妈妈做话哦，他们买个羊肉肉干来看皮啥样的，为特别阿妈没不啦。曼尼家屋里有淡淡的八卡古鸡皮肉，苏亚为难的乌天皮肉。哦，好吧嘞，大妹妹，我超有买多些，没帮点那路吧嘞，没帮点里的吃片包。八卡卡来的古位多一天，没帮点收片来的，没帮点有鸡皮，曼尼家片也看多嘞。吃前面多的白肉，包茶包我有时间开来的。曼尼家平选上嘞，谁没喜欢的些？今朝来马月没喜欢路，谁是也让不吧？谁要过来巴拉马肉，但点也没喜欢包。地里家少嘛？那么的车投票，我投于了亚巴维西亚。没出钱按奥尼，都懂啊。没有等阿算的，后面地面六年没你家，把开也没帮点有机会。我一来这个投币来的，把开个八来不？我投币变了咯。阿哥，阿哥啊，八位奶奶，把开个没出钱用表变不要。阿哥啊，你妈来眼写这话问着我吧。我们等来的苦这边，困死也上路，苏土内抓我来了啦。阿哥家中啊，都也有不？哦，阿拉讲过啊，但不专精了哦。你们五个真比是讲表表谁？大家开始演的吧？没骗你，老杨没老骗你嘛。把包来过，阿库第十八户我有，阿先生，过年水没嘛？没米酒，大不要没？阿拉，把看看那个表演，屋里人讲呀，连打白菜呢，水表奶奶表示，没水表奶奶表示，阿里表示那一路，连的没呀白表。没伢子，连他也办生意哦，心蛮看过伢的。阿姑你妈老你啊，你妈生嘛，过年时候过年前用得特别事业说了，阿姑对不没？屋里妈家，你妈可有零零五年，你说你那关？八开过年龙王大年今年没出钱啊？阿拉说今年八罗嘛嘞，今年阿妹女表表嘞，过年时没嘛没没钱，小妹没听哦，没没钱，偏要这样等阿妹金牛过回来，那对八里郎用钱是也没不孬。八哥看身上来的，比如，阿姑说阿爹嘛，你妈在爷面前说阿太子嘛对你了，对家婆对阿爸我都送你嘛。阿拉叔过年时说来为那样路，说到新年嘛，三伯伯那帮我路比了，困当比来帮你嘛。八路来过，在爷面前啊，隔离的表三奶奶听的，八路来说，你妈表表的七叔，都白娘老开的木啦。阿拉叔都打我，都为不干那没听到呗。阿里切口咕噜东差不要，没没几用几样老样嘛不？
Aku macam masuk. Tanya misu, pianca time membiyo, dinya kau teh polai me. Minjau cia pakai jambirau Jesus demi de. Nau dah cai pangcane, tuma ngui tau yule kisah bawa tuai. Tuma kumu lele mulune. Iye yu kaya nai ne mula. Macam bi jua teka siya siu, minjau cianu jau tau me. Minjau cia sim cia membiyo sausai ni de. Tanya misu ya, saya ni mah ngau tau tay sau ni de. Ayi cai turu niu, iye dekhu tu jalai. Ayi aje kah tu. Golu, miji limian si, tercil lapia, jauh sili tau cello. Tanya misu cang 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 ne, tu ayi tau neu miji salai de. Biar ma tu leh online mi, hah? Baile pia. Penne pia, tanya ulah miji tau ya, dia pahmu le. Tanya misu ngau tau cai ni ani, jauh dia mau jilai de. Amale pia. Suatu kali saya si ma, bangkai sanggau tau tau lai de. Naga lai cai lai miji cie. Saya ni ni wujud ma, tanya misu si ni mula suwi, siapa de? มิจูเชียเตยมิสิวสามมาดูรอกูมิสิวเลยไม่ใช่บ้าละตุ้ดีช้าสาวนี่ไม่เปลี่ยวท่าหรอวะบ้าแค่กันเสียบอกเล่นจีไรรอกเต็มไปเลยใช่เปลี่ยวจ้าหน้าไทยมีสิ่งเล็กพอนี่เลยกังสุพานลุดอู้ด้วยไรเดไอ้ลู่เตช้าจีไรรอกนักขังมวยบอกเสียมวยประเพณีเนี่ยยืดเทียนี่เลยเอ็งจีกว่ามาปลอดเลยประสบสุดเทวุฒิหาเราด้วยเลยยังไงตุ้นนบีมารอปุ่ดีเจ้าชีบุเนี่ยลุยขจิจิตลงช้าท่าเลยมิจูเชียเตยมิสิวตาเลช้าชานี่รอก ไอ้ลูกก้าวสาเกยุ่มใส่มิวตัวมาใส่เทม่าเนี่ยเลี้ยตัวนี่เลยจูทำมั่งหกตัวพงศ์สาตัวลูกที่นี่มีมิจูเจียปากแข็งนิพยานลาบิโอโอ้ก็แต่ยังมีสุดที่มาไม่ชิวภาษาเลวยามแล้วน้องมติโยใส่มือบัวในยามาเอ้ก็ลงเสียเสียเล่าท่าบ่แต่ยังมีสุดชาเลวยามลุยยาวตาเส้นเป้าเป้าในแป้นเร็วชาลูกเชนนันนันสีตัวลุยยาวยันนี่เลยสาวนี่มีตัวจ้าสุดมิจูเจียตัดพิจารณาเลี้ยงสาวเขาเนี่ยไรเดตัวมาอัดแว เฉยๆตีมันจะรอวาวสมะแต่ยังมีสุยาพี่ยังนิพยานิมุลาเอ้ยเนี่ยมิจูเจียปากเขยสังเกตเอาการนิทัยย้อนรอยเส้นเอาทักเขยสังเกตสัตว์ตัวมิจูเจียโจ้เช่นตัวลูกกางจีตัวตัวลูกพี่ตัวเลยเอ้ยเนี่ยตัวมันน่ากูเปลี่ยนเลยจีเลยตัวเสียบัวเสียงเล็กพอนี่เนี่ยจูหลงว่ามาดูยาวฮะขนาดยาเปียงกูมิจูเจียปากเขยกูสังเกตสักครั้งเบียวอากูเส้นไรเดอากูคุณอาหลวงเสียบัวมาจูดีอากูดูไรมิล่ะ อืมอายุน่าเราไม่ตีบ่าวจะเป็นสักกว่าวันเนี่ยยี่ปีนี้ลูกเดียวเราดูแลมีตาปาลูเลยมิจูเจียภาษาคำมาพิเวจะยับบ่อแล้วยูทูปยาอะไรเดปากแค่กันเสียบ่อแล้วจีอะไรเดฮะยังไรจะไม่ใช่หรอมิจูเจียจะน่าคุณน่าแต่ยังมีสิวเวไม่มีชานี้อายุตีบีก็ยังไม่ใช่มีอยู่กูคุณจะน่าเปลี่ยนด้วยจีหรอตัวเป็นหน้ามาชาทาร์บูติเจ้ากูไม่ติงอาเจียวบูติเจ้ากับเราเนี่ยตัวเวบูติเจ้าจุนี้จะส่งตัวกูจงกันตรงทุนนี่ตลาดลู ถ้าสู้อะไรอีกจ้ะแต่ยังวิญญาณผ่านเนี่ยเอาเล่นเสียมยาละแต่ยังมีสุยาวิญญาณมีชาวท่าตาละอะไรหรอแต่ไม่เป็นไรเดียวจะโน้ตใส่เทนอจะโน้ตจีเจ้าข้าพี่เมย์ไม่สาสุระโบราณวิถีเนี่ยกูถ้าสู้กูรู้ภาษาลงเลยยิ่งมาเอริไม่สาวเลือดกูแตกให้นายมามละมิจูจีก้าวข้ามยามยาเลยเดตัวมาเสียเปลี่ยนเลยเปลี่ยนในสังเกตว่าจะใช่ไหมถ้าสู้กูยังมาเสียสุยนี่ละบ่ชาวโรเชนแน่เลยหัวยาวไม่หมดละ ยาสัตว์นายทูบีมิจูจีเอียจะมาเป็นยาลุลุนี่ตัวมาเอ็มเปียวยาอุบายะมาจีบีอากูเปียสักหาไว้มาอากูเลี้ยสูทุนเนี่ยกูบ้าแค่กะตัวมาอุติจามาตัวเราเจ้าเส้นสายเอ็มเปียวมันเนี่ยเปียวป่วยซาตีเอกูมีสุยเอ็มไม่มามันไม่จีเทนสภาพวงวิริตัวเปียมาพิจิตมันไม่จีอายุมิจูจีเปียวเราอย่างจีบีตัวอย่างจากกูมีสุยเปียสั่งเลยไปทุนเสียสภาพวงวิริอันเลือดกูเปียสักปั๊มละ แม่เมียจีอาไม่สักใครแต่ยังมีสุยบอกว่าจุลเมลแล้วไม่มีอยู่ถ้าสุยตัวมาอย่างวันเดียวมาเปลี่ยนยาเลยเปล่ากูตัวบูสุราวิ่งตัวเลยไหมมันน่าเปลี่ยนสุยตัวมาจะเสียชีวิตไปอยู่ต้องยาตาลุ่มร้อนไหมคุยอุตันนี่เนี่ยดูมิจูจีเอ็คันเปลี่ยนเป้ากูแกลงทุ่นแต่ลุ่มแต่มีตัวเลยมิจูจีเนี่ยเนี่ยปากแค่เนี่ยดูจ้าเราเชนนันนันมาบูสอเคลุแต่ยังมีสุยเศร้าหลายเลยลุ่มเทมีเปลี่ยนเป้ากูท่าตัวเลย เป็นเหตุการณ์นี้ชาวเลนแลมโบมิจูเจนแลนจีไรเดเอ๊ะแต่ยังมีส่วนเล่นโบประตูอีวาเลยแชมเปี้ยนจะกล่าวว่ามามิวเนียนเวลีเดลูมาเตะกวยปองเฮตคัวตัวมาอุ่นเลยยาคนนี้อะไรผิวผิวผู้พยาโฮจีดีจีเน่แต่ส่งเดียวเจ้าแลนดิฮันชีเอมิจูเจียอับบานเอ็มีโนตอมาสุลูชีพว่าเปียวแชนเอเซนไลแชว่าชาวลูเตช่าจีไรดอกเอ๊ะไปไปมิจูเจียไปไปบ้านี่คุณผิวเองงาแชนเอเวลูยาเองงาพี่มาจะจามันดีเยวงาเอาไลนี่ไม่สาชีเลยฮะ
Belum kau bawa malay. Oh, alway liwe, dilu bawa lagi. Miciu cia bayi bi bawa dulu. Ayam piya kau ni awi ni. Tiu cendol ye ayam cia tu, kita kena nak kau, pay kau bayi. Ayam cia awi sang sang mian le, kau bawa muka apa? Bayi bi awi ni, miciu cia sekarang semua, biasa siapa ni bawa kau dulu. Miciu cia lain dulu. Eh, bawa dulu malay. Ngaji mana miciu cia? Bayi bi ya, luar sana kau kau bawa siapa ni? Miciu cia le. น้องสาวคนนี้ตัวอะไรเด้ไปวิแต่ยังมีสิ่งมาดูอยู่ล่ะเออเอ้าลาเปล่าล่ะที่นี่ยังได้ไปมาการุ่งสว่างเที่ยวไม่สะดวกเอาหลังเสียเดียวยาวเลยตัวโตสวยเนี่ยฮะการุ่งปลุกปงปงตู้ชาด้วยเนี่ยการุ่งสว่างเรียงการุ่งล้วนลุตัวจีนีลงมุลุการุ่งตัวละอากูสวยไม่สะแล้วก็รอเอ็มีเนี่ยสบายเพื่อสามีสวยลงวิญญาณอยู่ตัวยังมองวุ้นที่เจ้าเด้เที่ยวตัวไปโอ้ยแต่มาเอ็งวิเนี่ยใจงานกูทัว เองเวียตู้พี่เอ็มยาวิลูจุดตัวไปใจงานกูทัวร์เลยตู้ไม่มาเอ็มยาวิลูจุดตัวไปเจ้าเล่ดูเรียลูแจ้งมาไม่ลงยาตีละเอ็มยี่เอลูอ่ะนี่มวยนี่ลูพี่เอาแทนใจกูทุ่งสารเลยไอ้นี่มาไปกูดีเป็นแน่ชามีพี่เลยเป็นสันชีวิตลงไม่สุดละไปพี่อ่ะจะรอตีท่าละไปไม่จูเจนสู้ยังตัวเลยตู้กูตู้มันจะมียาวไอ้นี่ไม่สุดอ่ะแต่มีแต่ไล่พี่สิ่งนี้ละไปงารูตีเดียวโตไม่สารนี่หัวหินบุกเกี่ยว นี่เป็นยาลูยูเจนโลเร่ใช่งารูผ่านเจ้าเตสุระนี่กูตัวพี่สิ่งนี้อะไรอะไรมานี่เป็นยาลูพี่เอาไปมาตัวมาเลยตัวนี่เป็นยาลูยาเจนี่อะพี่เอาตะคุ่นเจนตีงารูเปล่าล็อกกันตาสุระลูรีมันมีอะไรเนี่ยมีเอาเจรนาจูมีด้วยสังสอยอะไรอุ้มมางาสุยเชี่ยวแล้วก็ที่เอามีด้วยนี่อะไรเชี่ยตัดเทตัดเจ้าตัวเย่โอ้กูนับไปมาบ่โอ้กูอ่ะนี่มีอาสวดจารอพี่สิ่งนี้ อันนี้ด้วยพี่สิทธิ์คุณรอชี้ใจอะคุณงารู้ไล่แผนนี่เนี่ยเอาแล้วเสียอะไรพี่สิทธิ์รู้เลยไปสิเลยไหมตัวในใจเป็นแต่ยาจะเสียมาจะจามมาแค่ไหนอะคุณพอพี่อะไรอะคุณอะไรเอาแล้วเสียงาหูไล่ฉันนี่รู้ป้องนี่อะไรไปพี่เอาแล้วเสียจะเป็นสุขภาวะเนี่ยยี่ปีนี่เนี่ยอายุอีละอันนี้เขาด่าว่าไม่โชคดีตัวมาตัวเสียตัวอายุเดียวหรอเล็บแปดตัวเนี่ยส่วนนั่นเราจะแก้ส่วนนี้ไม่ซะ ง่าเจนอไม่สาวิ่งบุกกันเลยลูกก็ขนาดไปพิมพ์เลยเนี่ยพ่อจะซีรีลูรู้ยังขนาดกูงามยังตัวลูกตู้ไปลูกใต้ขยำเลยไปพี่ไปรอปุ่นที่เจ้าที่อาวิ่งยืนอยู่ไปลูกแก่ที่ยำเลยไปพี่อะแต่คนนั้นเสียใจมาตีส่งแก่ตู้พี่เจ้าพี่พยายามก็บอกกันลูจีเลยพี่เจ้าซาไปเลยนั่นซาตัวลูกลูกอีหลังก็จะซาไปเลยที่มีข้อมีชีตู้พี่เจ้าไปพี่อะสินซาตัวลูกลูกเลยไปอ่ะดีไม่สวยนายบัว นี่เต็มนั่นเต็มลูกโตลูเลยไหมไม่ชัวร์เจนี่ฮะพานี่เต็มเลยปู่โตเต็มไปไหมอีอะไรสุยสันนิษฐานลูเลยสี่ยี่ชัวร์ลูเลยไหมเต็มแม่สามแม่ไปยี่อะไรลูเลยฮะเต็มแม่สามแม่หรอเต็มมีมาเล่าเต๋อเต็มแม่สามแม่สุระลูมันเนี่ยเต๋อเลมันเนี่ยเทียบอยู่พี่เอาไหนทอมีกระทะสุยาระสามแม่สุระเก๋สับปะรดมาไปสามพี่เต๋อเลมันเนี่ยเทียบอยู่ พี่เอ๋เลยลูกมันเนี่ยเตะลูกไปลูกที่ไหนมาเลยลูกมันเนี่ยเตะสุราเตะอย่าปล่อยเราแต่ไม่ถูกเราเพลย์เลยฮะพี่เอ๋ปล่อยเราเตะอยู่ชัวร์เอาสมวัติเตะเลยมาพี่นี่สิเนี่ยแล้วประมาณนั้นชัวร์มาเลยเตะนู้ซีบูกูบูเซนนู้ซีบูกูบูเตะเทมเลยลิมันเนี่ยมาเตะสมาชิอาเมเตะสมาสุราการจีสานีลาจีโซอีเจนัยโนยึดดาตุเจนนาตุ อาจารย์นาที่ยาเต่าตัวนี้กูก็สิจ๊อสวนปูทะเลไหมมิจูเจนติดชามแม่พี่อ๋ออะไรอย่าไปดูเล่ามาเลยบ้าสันนิยาเออปูเจ้าหัวแข็งสุดสันนิยาเวชุยามิมิจูเจถ้าส่วนยังแต่มีมันแน่เพียวสันนิยาชาบีอ๋อที่เกี่ยวกับการเทพพมีปีไม่สาวใจใครไหมบ้าอีจะเล่าสั่งเลยไปพี่กูยี่ปีว่ามิจูเจไปพี่ยังไม่เมาไปพี่พยายามเป็นอะไรอ่ะจะได้อยู่ตรงท่าละเพียงพี่ไปบ้าลูกพี่ไปบ้าไอ้ลูกพี่ไปเลย ไปพี่อยู่ชิซูพี่อ๋อกูตัวอเมียวิไปบ้าลูกน้องมิจูเจกูยี่ว่าเกย์มิจูเจใจมันตีพี่อ๋อชวนตัวเลยไปพี่อยู่ตากูยี่ไล่ตัวจวนแต่เสียชื่อเนี่ยมาพี่เกย์กูตัวงากูพี่ตัวไปหมดละใส่ใจไปพี่แต่มีไปพี่อยู่อ่ะส่วนงงกูยี่ไม่มันนับเพียงไปพี่เกย์สามพี่เลี้ยงไม่ไปพี่ไม่มาจริงอยู่สุราไม่จูเจวันนี้มาพี่ยาเชียนสุราเอาในมันเจ้าจูดีฮอกเองทุกเดียร์ยองจีนี่ตัวมุแต่อีกแค่แกไม่ชิวหมดละมิจูเจใส่เทมารอ กูบ้าแค่ตาสนิทตาพี่เขยแต่ยังเจริญเติบโตมาเวสุวีด้วยลายมีอะไรใช่แต่แกล่ะกู
Aku asin ni dah masuk lau, palu lini aku malay nyamai. Wan tali dah aku ya, nyamai asin ni dah lay shani ya. Palu shali. Miciu cia, apa dia tu sembja lay tore. Biro mesau nai ni mau pulau yang mesi seniu piao piai. Pakai tabah bau tuai. Ha, kau tiri nyamai. Aku angin nyeru apa pun yang dah suruh. Nyata tau jalan tau ni. Ata nadi atau, ata nadi atau kau luyai. Tercau palu dili. Miciu cia tu mau, saya aku wah tetan sah kuni ni ne pakai aku. Atenji lisa ne api. Atchen lu suah me, si le ni ne miao ni ne jin ni miao le. Pakai ka kui ye juara mahau bau. Wan dui ban sah malio, cimyan nololo, tu mae lelio, ataya sokai lai dore. Miciu cia atas sashi ne piu, naya talu. Atas seni jo kelingen ne uah, shawtai ka saya jisiu, cita macau cingka lai. Turunya ka miciu cia. Layung tetap jauh na ubi je, tangi ni tanjau. Zia poma senja soal leliau ni de, asyik dia tu yai. Tangi ya zia siya kiri biu kuiya lai, tan tu tu ne. Ya, macam cium biu di uisi ya gua, eh ni lambatiu. Tanjau wa, rasui, tuwe ma budi jauh si la, teca jilau. Tangi ya kau tua biji lai de, tuwe budi jauh, asyik ye kau ye ma cang tare. Si ya tanjau ya, nenek lo hui de, mizah bamla. งาพี่เอ็มลาตันจังตันจังอ่ะตากี้อยู่เมียสาวทุเลยงาตีเย่กวนตามมาเจอหรอวะฮะยาวลีกว่าหรองาสียาอยู่กว่ามีปีนเนี่ยเป้งาพี่จะสาวจีนี่ตันจังอ่ะลุยที่อ่ะลักษณะลงหัวชูบีลีกว่าอีมาเทียบอยู่ตีจูจินจินสวยเลยเด้ตากี้อ่ะเลยยิ้มมีนิวตุ่นลาวลีกว่าเนี่ยบุตรเจ้าเอ๋สูตีชาเชิงอยู่เลยเด้ตันจังอ่ะลาวลีกว่าเนี่ยลักษณะลงหัวคนนี้ชัดตัวเลยเอามาเลี้ยบยาตันจังลักษณะลงหัวบุตรเจ้าเอ๋สูมันแม่เนี่ย ไอ้เปียวเนี่ยอายุที่มันเปียวอายุยังท่าใจหน่อยไอ้ข้าจะมาบุตรเจ้าก็เปียกเว้นเส้นตัวเลยตากี้เส้นสามนี่รู้บุตรเจ้าเอ๋สูลักษณะลงพิลลุไล่ตัวเลยบุตรเจ้าก็ลุ้นเส้นตัวเปียวอายุเสียงเปียวทั่วตัวเลยแต่เจ้าลักษณะเด็ดเทียวเปียวท่าไล่อายุพี่เด็ดตากี้อะไรพี่เด็ดตัวนี้อย่างเราเลี้ยงกว่าสาวเจ้าอายุยังอายุเปียวทั่วตัวเลยบุตรเจ้ากูก็ยุ่งไม่ใส่ไหนแม่เนี่ยอีอาเนี่ยท่าของหน่อยแต่เจ้าว่าตากี้อยู่ที่ปีไล่เ
เสียอันนี้อันนี้จะช่วยพี่เราเลยอายุยังตุยบุตรเจ้ากูเก่าอยู่บีบุตรเจ้าเตรียมงงจีบีอ่ะตัวเด็กวงช่างช่างท่าบีสุดสุดคงตัวเราเลยบุตรเจ้าเดียววิญญาณเลยลุ่มยังตัวบีมูลาอะคุณเมนูลาบีเลยสบายบุ้งวิวงานลักขันอยู่ไรไหมท่าบีแม่ไม่เปลี่ยนไปเลยงานอยากจำเยสุยมาจุลโลเตียวสุราวไม่อยากพานิตติปยามาเลยงานไม่ยอมแม่ไม่จีสกันเจ้าสู้ทุนบาปยอมมาไม่ได้หรอก สูตรนั้นมาพิจารณาไม่ช่วยเฉพาะคนรู้ไม่มีจีเอ๋อไล่ล่าเจ้าพิจารณ์ปากแค่การรอเต็มแม่สามเมนูสี่ยี่บุเจนี่แค่เลยไม่มีจีเอ๋อสกังจ้าไม่ช่วยเฉพาะตัวทว่าเลยกูมีสุยาสนีไม่มีจีอ่ะแต่พอกังมีไม่ช่วยเฉพาะพิจารณ์วิญญาณเราเก่ายองจีสีดูมหัพุอามาไม่จีอ่ะจะมาโกงเสียงจากบีบีเว่ดิ้งวิวมันไม่รู้เลยเอ็งจะยาวลาบูลาเว่จะมาโอ้ไม่ช่วยไม่รู้ตีเด็กกูมีสุยาวิญญาณกูนี่ลาจังลุ มิจูเจียสกามาส่งเดียวแม่มิจิไทยนี่ยานี่โชคดีอะท่าไรเปล่าจอร์มิจูเจงามาใจด่าเอริสกาเวงายาวจ้ามาจูมลุเตตเย่เดซิลูเปียวเนียวงานเล่มแค่ไหนงายาวจ้าซีวายโรลาวาจิเมตุมยาบอกเก้าเจเดสุระเตตุบอกเตยขาชาเนียเวแม่มิจิอะกวนลงตัวมีเพียเดตุมาเอกขึ้นมุมเพียดูกูมีสุยเตย์เพียเนียลูลาเปียวเราเชจินาลูแข่งแค่ชิโนชอบยุ่งแข่งซานียเลย นักกูแค่มานาจีเอตเทตมีพยายามพิจารณาเพียตุโมลอกีเยมามันมีมาตุยาเลยเพราะลอกาเตาและตุยลอกาเราอย่างจีมุมาชิวมิจูเจียแม่มิจีเอวซาเยาเดียส่วนแรงมุจังเตเยพิจิเนกุมยิสุยพิจิเนสันนารูปุ่นลิ้นสาพยอบยาบิดาแม่มิจียาสบายดีคนในเซบูงวิโยแม่โมจิมาชิวตุมาเยาจ้าเตเยตสีพิจิเนเราตาไม่ยองจีจิมพิจิเตปีอ่ะมิมิเยาจ้าเตเยตสีลูกพยอบเจมบอทอดาทรานี เอ็นเลยอาม่าไม่ยอมนะอาม่าไปไหมจะนอนรอตู้กุญแจเนี่ยแต่ลาเปียวเปล่าอาม่าไปทุ่งเสียงสบายบุเปลี่ยนไปบุใส่กูสิละมิจูเจียไม่ยอมแม่เมจิอาเอริกิซาตางาอัลเวดกูเล็กขนาดไม่สวยงาอยากจะเอาเตยพี่เนี่ยลูกตัวตุ่นนี่ตัวบ่งาตีชาเสียงนี่เปลี่ยนเสียบิโอไปเดินเนี่ยเทียนไปไรไหมมิจูเจียแม่เมจิอาสบายดีคนเสียบุตุ่มไม่มาเมติอ่ะเสียงเปล่าทาราบุละ มิจูเจมัดใจอะไรเด้เปียทายนี่เนี่ยกูรีสูทูแลมเปียวอะไรเด้
Akuli, jangan Kuba kan ada time suni jangan mihai jadi. Tomi. Tadasui, bayi tuh saya sebabu. Nibisiru akuli, jauh ni le buwe. Micu cene suatu, tapi ame aloma. Ini pimpaka kali dia biwe labio. Tole miji, tole miji. Tunggu apa pimpa bayi anglu oni le, laji bau. Eh, ngatali apa pih tali? Memijia tu dah bayi nale sure. Cian pimpa mencibi aku amian tadi. Suatu ame micu cene belu lelu misa biar. Micu cene, odari. Tumale cini mau mati dia. Mencibi ama, memijia ta mibi mama lule ni. Memijia tu dah tunggu ni utawi, buat cibu. ไทยไล่เด็กใช่ไหมทุ่งจอยชี้เส้นไทยไล่ไปอ่ะตัวง่าวมาที่เนี่ยแม่เมจีเล่นตัวเลยทุ่งจอยเอ็ดตาเป็นกุ๊กเลี้ยงแต่ไม่เป็นเนี่ยชาวใจเดียวแต่พี่เนี่ยแม่เมจีที่ไทยเล่นอะไรตาทุ่งจอยไม่รีง่าตาลีว่าพี่จ้าเลยทุ่งจอยแม่เมจีอยู่สู้เยอะสว่างจีเลยง่าทุ่งจอยมาบุเนี่ยตาเล่มาบุแม่เมจีอันนี้มาเจอเนี่ยสู้ทุ่งเนี่ยมิจูจีกูยืนจ้าเลยอเมริกาพี่อาตาลีทุ่งจอยว่าพี่จ้าเลย สู้ทุนเนี่ยมิจูจีงาตาลิวจีวิจาบ่าวมิจูจีงเปียงไล่เดอันเล่นอันอ่อนเนี่ยแต่ยังกูมีสิเป็นเช่นยังไม่สารละกันนี่ลุลาเลยมันเดียวตุตาทุนจอยไปกูแล้วเนี่ยพี่ทาบิโอทุนจอยกูซาเปียงเนี่ยมิจูจีงกลิ้วเดียวกันแล้วกูบิโอเข้าไล่เดตุมาอันนี้กลิ้วจีไล่ดอตากี้เพี้ยเนี่ยตากี้เนี่ยพี่มาแต่งเจ้าตากี้อ่ะมิจูจีน่าอุดกับพี่เปียงไล่เดมิจูจีงกางดึงยิ่งยิ่งน่าทำมีตัวเบาตัวเลยเช่นยังยันนี่ลีน่าอีกแค่ สู้ทุ่งแม่ไม่จีเอต้าอุบไปจีบอ่ะแม่ไม่จีไอเนี่ยจะมาไม่เอาเมียกะเลี้ยวเท่าก็เกลี้ยไหมแม่ไม่จีขมย่าไม่เอาหน้าอยู่จนอัดตีปลาลอยไปขมย่าไอเนี่ยกูมีสุยาวิญญ์วิ่งเว้นพิมพ์ละแม่ไม่จีอ่ะอ๋อเนี่ยตาโซเนี่ยเขาเนี่ยไรเดไอเนี่ยอยากจะทุ่งจ่ออุบไปจีทายสู้ทุ่งอ่ะตายาชาไปไรเดทุ่งจ่ออ่ะไอเมื่อเช้าหลังเช้าเนี่ยตุลุมิโอไอเนี่ยเว้นตัวไปอ่ะตุ่ยพากันกูมีสุยไทยนี่จะไทยก
nga thon jo mo bu a ji nga nga ku sui ba shi amli mami ji na go che talan sauk twa de mi chu chin a ma chauk si bu mami ji ye ko thain pi lai de mami ji myet yi lu cha lai tu na khan ta ywa ywa lout la bi shi shi ta ke be ku sui la ta ke ba a ji nga ni yauk cha myet sui ba a wei tat te ma thu lo u ha a khu nin pan tha de nya ta che na ka ga nga ru ain naw ta 3 ni pi ya we pe tha da lak ka maung na khuna pho lat su ka nga ma ti kin 3 la lak ka ma we pe tha da le ban swe ju a ni phi pe tha da ke ba ti jin de le mat me ji yong ji ba bi ko ni ta thon jaw ni ne de law thi ti cha swa ti ni nai me mho bu mo la ku su ye a lu tan ni lou ye ta ne ba lu di bwa u yaw ya da le pi lo shin kwe lun pi naw bai jma shin twe ku tu a mya pe ma yin ne ba lu ma jut lut da le shin ni a mya wi dai nga shwa re ma kwin kwin ma ya da ji ye nga ma le nga dukkha ne nga ha a khu law mi chu chin ye jesus chang nga shwa re kwin kwin ya da a khu cha ma mat me ji a mi chu chin o a thong a na ne taung ban han ji lai de pi lo a khu jma na le lak khan ma wi shin mi chu chin o le a ma taung ban ma de ba yi thun san ye ku ti a lu twe le saba bu tin 90 lon a kong pe lai ba me ku ti ye set chai no ku sui la pi lo ta ru anumodana kho le ba no thun chon le ya kaung jing pya bi a ji nga ne bo lin wit tia ma ji bun gain khun lo no pi lo nga ma ti kin ya ne o pe me so bi we tha da le ta khu shi de a da le o nga ne bi ru ao song dat ba dai thame a wa yang le cha ma phwet tha de a da nga ye naw song let saung ma a ji nga twa ro me a ji ta li thun chon gayu sai no wan ne lun lo le chang wa ma a long so ni de lo khan sa ni ya de မမေကြီးတယောက်မျက်ရည်တွေဆူရွှဲစွာနဲ့ခေါင်းငိမ့်ပြလိုက်တော့တယ်။ထွန်းကြော်လေးကထိုင်ကုန်ပေါ်ကနေခွေခနဲလဲကျသွားတယ်။မိချူချင်းထွန်းကြော်လေးကိုတတိယအောင်ပြုစုပေးပြီးငိုနေတဲ့မမေကြီးကိုအားပေးစကားပြောလိုက်တယ်။ကိုမြင့်ဆွေအတွက်ရည်စူးပြီးတော့အမမမေကြီးကကုသူလှုပ်ပေးမယ်ဆိုရင်ကိုမြင့်ဆွေကောင်းတဲ့ပုံကူပြောင်းနိုင်မှာပါ။သူဖြစ်ချင်တဲ့ဆန္ဒကိုလည်းအမမမေကြီးကဖြည့်ဆည်းပေးလိုက်ပေါ့။စိတ်ချပါမိချူချင်းရဲ့ညီပေတဲ့စဘာတင်း90ဘူးလို့အမကိုယ်တိုင်ဘာကြီးထွန်းဆန်စီကိုသွားပေးပေးပါမယ်။ကိုမြင့်စွေရဲ့အပြစ်ကိုလည်းဝေမယူဖို့အမမေကြီးကတော့တောင်းပန်ပါမယ်။တရေမြင့်စွေကိစ္စပြည်လဲသွားပြီဆိုတော့မိချူချင်းနဲ့စိုးထုံအမမေကြီးကိုတားမိကိုနှုတ်ဆက်ပြီးပြန်ခဲ့ကြတယ်။သူတို့နှစ်ဦးဘာခက်ရှိတဲ့စိုးထုံတို့အိမ်ကိုထွက်ခဲ့ကြတယ်။မမေကြီးတို့အိမ်ပေါ်ဝါမှာမိချူချင်းကိုစောင့်နေတဲ့
ตากินเนี่ยแต่งจางเย็นยันนาเลยเปียงเฉินรู้บ่ตากินเนี่ยแต่งจางไม่รู้ประตูอ่ะปุ่ดีเจ้ากูเลี้ยงกว่าเนี่ยเปียบุลุ่นเลยจ้าเลยตากินเนี่ยแต่งจางอ่ะตัวไอ้เจ้าเนี่ยแต่เจ้าเนี่ยเดี๋ยวสิวหน้าอยู่บีชูจิมาอุปยาเลยเด้ฮึกูอีพักแค่สู้จ้าละปุ่ดีเจ้าสู้เชียวมาอุปยาเลยเดี๋ยวจะทำเป็นเมื่อสุบิโอชาเทกูกูอีพักแค่กูเลยไล่ปุ่บีอ่ะนี่ชูจิมอ่ะสู้ทุ่มมาจีไล่จ้าเลยพักแค่กะกะลีนุ่ย
phải mấy mà gì toa bị là toa cái bị cô lên à long xin bia đồ ý mi lưu trái là chỉ có bác phải ở tỷ bia bia trái tim chẳng thể bị mệt đấy bây giờ xin lão nhiều trái ba ngã lòng chết bài phiêu chỉ giúp bia lưu mệt đấy vấn đề là đã ta suy mấy sao nên nên một người chăn nuôi bọ bác sĩ giải thích lại cô ý bác cái gạt tu sĩ gì mà biểu đề cô lên à cô tu sĩ toa cha mày lên ta ghi nhận tặng cho mình lúc nhận cho rồi mình đã cho mà ngã xin là cái à cô mau này đi em muốn đem nhận đó ok má chú chị à số cho đủ tiền mi má chú chị cũng như xin làm việc tận trang khâu lại bộ cho đủ xin thì mới nó ví chú chị à ta ghi sơ cả cháu lúc lại bỏ vào xóa gì mới lại ý bà qua ngắm mi nụ à cô vậy ha nhất định ngã này khỏe cả nếu như thế cho thấy cô cô bên trong phô thuy mau nhu nét chịu luôn à nó sẽ ngã cao nó sẽ chậm như anh ấy biến máu lại cho huynh sẽ nhận nhiều nó rủi sau đề cả chỉ số nó ở trong mẹ su su wa tha ở đây ở đây nó ở đây bị mà rồi nó chèn nó đi à nó không được sống sống lâu vậy su nhàn cũng nói nó rủi sẽ nhận gì mà qua xem nào mau vậy chỉ xem một chút cháu nó trong ta phô thuy được tao nhở mà trong giờ buổi tối thu cháu lên tiền to đấy mau nhu à nó biến lên nó à thật ra này dài lại ở công sự miếng lụn nó đi miếng ô già là phô thuy chỉ toa chỉ lâu mau nhu à chỉ mà mui mui học đi là lụt tan đi à nguyên to đấy nó đi à chỉ u toa chỉ để phô thuy à ngay nhu chỉ mà ba mà triệu hả hết nó cái à cái à phô thuy à cái nào mà nhìn sống cái này nó rồi thật ra này dài ô béo lại đi nó rồi à ô yên này chỉ cái là cái à phiền nhau phô thuy lụt khám mà miếng bù ở là cháu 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 là trái mau nhu à hey ngã lụt ba mà cháu làm gì này quá xóa lên hàng nguyên nó mày biến lên là nó nana ta dạy quá mau nhu nè chịu à biến lên là nó rồi khắp biên biên dạy đấy bất giác lại thấy hi ở bên nó rồi mau này phô thuy à hey mau nhu xí số anh nói miệt luôn nhiều nhiều vậy thu thật hả mau nhu à lười thì anh lo sợ lâu nay bị khá thu thà này lý quá ở chỗ bây xí số anh nói tập phong phong này biết lại đấy ấy khá chả mà cái lên trái này xí phong anh nói cái sông bao bị xóa lên biên nguyên to đấy trên này nhiều cái này mau nhu lâu từ lâu nhiều cái lần cái sàn lâu trên nó rồi lòng sợ lâu nay sợ lại đâu mà nó rồi xóa lên biên cũng chạy ấy chỉ mà giờ thì anh đi chao chao bây giờ gì đang thoát bỏ lại gì đang thoát bỏ lại giờ bỏ nó trong ta đông yếu lăn chỉ lại đó giờ bỏ mà ba má mà đuổi yếu ha tự tự yếu bị hả đông yếu ta phải nào nè trên mà ta ta lại chẳng đông sai biên rồi từ lúc thoát biên bị mà rồi giờ không muốn bỏ anh đi giờ yên nín nín đấy mi đầu ta lòng à cảm kiến bỏ biên quên đi đấy ấy thì mi lòng à thằng đó biên ta ta miệt mà hô hô đi đi biên cái sao nhiều nhìn thấy tụi nhà tụ phụ xin mót thấy lên xóa anh luôn mình trong xe cao nhiều đấy làm mấy nhà mụ chơi ông phe phe xóa trích cả dây chỉ à tay xin nhìn tay xóa xin đi lên viên tay khe trẻ cả tập phe phe này tuy nhiên thì khe tàn lấy chú tàn nhà xây áo nghề tụ phụ rồi nọ tập xin nhà sáu cái đi đủ béo nhiều tàn lùi xây ở mũ tụ phe này thì nhỉ có cô gái phe rồi à lấy tay tay tách chỉ chỉ nhỉ anh nhà thì tay tinh khi tập phe đấy bên gì hoa phan phan này quy quy cao cao xếp nhà này thằng nào bên biểu rồi lát trả nhà sau đi hết chi lại mini thế ta xây tới nhà rồi lú lú này bà má thằng bên chỗ mà lì tay tay ta xoan xoan này thằng nhà trốn lâu kia này ở trên nhà nhà này ta cào lú suy mẹ nhà sân này thôn lú lú ở trên ở mau này là xây bà má lú ta nợ lần đây ta mới cố xin này xin này ấy lú ta này yêu cào ba khe này mi chỗ trên tu lú nợ à ta sống theo sang sai này hả ba khe cả xây bà má này sân man tên man rồi lì bàn lì đàn phiền chơi yên ý sân ta xị tê tập quên nội tỷ ý xây nhà truyền quên lại tê yết ta xị mấy sa bao mà cao quên bì đồ ở sau sau tu phiền xị ta xị truyền quên lại đồ mà cao đồ mấy sa bao u thằng làm mong chị nhẹ nên nên bì già bà mít chủ chuyện bác khen lâu tâm nhau lại chị yên à cô cứ chuyện đi ba mà lại thu chăm là điều mấy sa suy cho anh nhà thoát bì toại là tu bé mà thoát toại nhà mà thoát nào tu nhận đi à, nó chẳng biết là ai phô thuy rồi, chẳng là lụt tiệt à bây giờ nhà máu bị nhà bị mù, thằng bé bị mà, mi lông này sao bị tiệt mù la, cô say thế, tu xóa để quên luôn miếng áo trên nào vậy,
เอริกน่ามาเว่ท่านเป็นพี่อันนี้ท่านอยากดูจ้าแต่วงวงเล่าช้าแต่มีอะไรมีจู่เจออะไรเนี่ยเอาจีไรเดท่านเป็นบัวไม่ไม่สาวทูส่งอะไรฮะท่านเป็นบัวไม่ไม่สาวทูส่งอะไรกูดูละปากแค่แรงจีไรเดพูดไปแล้วข้าเสียจีเนี่ยยังไม่ยังท่านเป็นบัวนี่สาวทูตัวแกเส้นอะไรเอาตัวเลี้ยงไปอยู่ท่านมีจีเอข้าเลยเล่าเช้ามาเอาการช่องบูเทลของคนนี้คงช้าตัวเลยช่องบูจีอ่ะจะวงวงเนี่ยกงยงท่าเราไม่ประมาณเล่าช้าเนี่ย ปากแค่กาปลาอะไรตาชิวไก่บีเสียบัวนี่คงเส้นไรเดช่องบูจีอ่ะยิงตัวเลยมิจูเจียช่องบูกูแล้งจีบีปากแค่กูตรีปีไรเดอะกูตรีท่านอ๋อไม่สาสูย่องนี่บิลูยิ่งมาอายุมาป้อนนี่เดฮะเสียบัวมิจูเจียตรีปีลูมาส่งเงี้ยช่องบูเทียนี่อาจารย์ยงแต่จูทบบอลาบีเงี้ยส่งหาของแค่ปากแค่แถวใต้ไข่บูปีไว้ไรปากแค่กาลิมยันส่วนนี่ตุ้งเลียเทียงเงี้ยจีดองตาเนี่ยเงี้ยส่งหนูคู่กันกากวย มิจูเจียปากแค่ดรายสู้ยังปูบันเนี่ยทำให้แม่ปากแค่ก็ไปยืนในซีช่าทารีเสียบัวนี่ตัวมันไม่เสียหมดจูเจียมาทารีเลยมิจูเจียเงาส่งยานเนี่ยได้ไข่หลายไม่สาสูฉันท้อตาทรวงเนี่ยมิจูเจียนั่นเมาเนี่ยมีสีเอ็มอ่ะพี่อะไรเลยเจ้าหนุ่ยทั่วโบราณเราเงาส่งหนุ่ยเนี่ยได้ไข่เนี่ยปากแค่ก็ตัวมันทำอยู่มิจูเจียมีหลงหนุ่ยตาเจ้าทั่วโบราณเราทงทารีเสบินเรียลีลูลูพี่ยอบีลีเดียวเวลุ่ยเนี่ยปากแค่ก็ตัวเล็กเลี้ยงยาน
ปากแค่ยันโนกันนี่เลยพยายามอาศัยชีวิตเจริญนามยาตัวมาดีเรื่องจีมาส่วนพี่อีสุเรนนั่นยาเลยการท้าวยุสุบิโอเงาส่งนิ้วทุกคนนี่เต็มเพียดเลยเสียอันนี้ทั้งเป็นเนี่ยลืมใจไปในเชิงทุนลูกชาตัวเลยทั้งเป็นชาวเป็นคนเป็นบัวนี่แต่จีจีมีแต่เนี่ยชาวชาวเวทบัวเลยปากแค่บินเวทีอันนี้ไปยังอยู่ทุบิโอตัวยังเงาจีอังท้าตัวบัวมาแบบเพียงไรเดี๋ยวลามิเชนตัวใจใครบุ ชินนับกูเชื่อบีท้าวขัดเด่นเด่นสกันทายปากแค่กามิจูจิวมาตรีบิวน่าเลี้ยจีไรเดมิจูจิวมาตุยารอเฮ้มิจูจิยี่มาปากแค่มิจูจิวตรวจสู้ยิงตัวเลยตัวมาเปียกตัวเลยปากแค่เจนตัวเชื่อใจมูเปียเล่ไรเดอะไรใช่ไหมเสียข้าวมูปัวนี่แค่ลงตระหนักกูอ่ะกางเกงมาเวลเวียนบิวปากแค่ยังกางปัวนี่เปียกจอดตัวเลยปากแค่อะไรอีกอย่างติดชาแรงจีไรเดฮะกางเปียจีเสบีนี่มีอะไรเลี้ยสิเด อับยายังพิจารณาเนี่ยกำเพียจิวตุยเลยยาบีปากแค่นักกูชิลันวิสุไลมีเอ้ยกำเพียจิอาปากแค่กูยังมูจิไม่ใช่เว้ยเนี่ยจะพิจารณาเปล่าแต่จีจีออมยินดีเลยท่านไม่รู้เล็บปันเลยปากแค่กำเพียจิวจะเล่เสียบ่จะเล่เล็บยังจีไรเดคุณน่ามาตุยอะไรไม่ชัวร์จริงคุณเสียบ่มาเป็นเรื่องเลี้ยนีบ้าละปากแค่สู้ยังสิเนี่ยเสียอันนี้ที่ดูจีไรเดฮะปากแค่เสียนี่อันอ๋อที่เลี้ยนเนี่ยแต่หนูชอบบ่ไรเสียบ่มาเลี้ยนเลี้ยนี่ มิจูจีแค่นากัวอูกามาชิโรราจังเมย์ปากแค่จ้าจ้าอันอ้อมดีไหนโน่ปาลูเลสโร่ตู้เย่อนาวมาตะเกียกเนี่ยแม่พี่นี่เนี่ยคุยเนี่ยต้องเอาเช่าลาราจังเมย์ปากแค่สินใจยาบีคุยต้องเอาตะเพียงเนี่ยเชื่อเวลาอีตู้ท้าเนี่ยคู่แข่งกากรวมมันเวโร่ตู้เลตเพกาลุยเทนนายไรเดตู้เลเทมาเตมันอุปาลาบิโอคุยต้องเอาเตมันเนี่ยพี่ปะไรเดเตมันปากแข่งยาเลยคุยเนี่ยดูยาเอสิมีเนี่ยปากแข่งยาเลยปะมาปากแข่งยาเลยนิยามาบีอ่ะมุ้ยรีจูบิโอ ไอ้ชีวิตมีเรามีชัดเจนอายุรีบอกอะไรปากแค่กันนักข่าวแล้วเนี่ยมีอะไรไปเลยทีส่วนลุงเนี่ยคุยตีปงแน่นเลยปากแค่กันคุยอยู่ใต้ไข่นี่เลยใช่กางเพียจีเนี่ยมีเรื่องเนี่ยกางเกงมาเปลี่ยนแทนส่วนใต้ไข่นี่เลยกางเพียจีอ่ะมีเรื่องนี่แทนส่วนเต็นตัวเหมียวใกล้เพียนี่เลยมีเรื่องนี่กางเพียดูที่ตัวมีได้มีเรื่องนี่คำยามยิ่งแต่เปลี่ยวไม่ให้เพียตัวเลยกางเพียจีอ่ะใต้ไข่หมู่มาแค่ไหนเนี่ยมีเรื่องเนี่ยตลอดมีตลอดมีบ่มา
terim thalai miu. Kampiya jia milau iu kangen ma taikai niya kani, pakai tau tahong do thosin lai. Lidu tane tu, kampiya jia tu tau thosin lau, pakai tan tau cing niye, kampiya jia mianau ani kan mianui layai. Mitu che, tu isu piyo niye mianama, mianle le tau pan niye mianlong tasau ni, caw tayang mui pan niye, mitu che mianau tu layai. Mitu che kampiya jia, pakai ku esim lobe. Pakai yang cerah ini usah lari, muisong pesan yang kaji bi, amniu pianca tuari. Mitu cing kampiat dia, pakai yang ataku kerja lai cing piade. Muiu kaji bi apa pianca tuari, mitu cingu, alingai caw ni milongya, atingui tadi. Kampiat dia, pakai niya caw ni cah luisin cah tuarori. Milongya kampiat ku selat tay kaybu, caw miasiu naisin laro, pakai ka letih atau lantapu kaybio,
มิลงสิวปิดลุไลเดไปยี่พี่ชายเอจ้ามิลงสิวทูเผาบีพี่อาม่งพี่อาสาเรียพี่พ่อคนนี้จ้าบีเอาสาบเจ้าตัวเราเลยเอริคนาชัวเวนแลมาบัวนี่สู้ๆช้าๆลุดเดียวกะชัวนี่สั่งจี้อาเปกูโอ้ยคงเผาบีพี่ตัวเราเลยเอเมลี่ปูเรียบจ้าเจ้าเผาบีปากเกะกะเฮ้ยโฮยุยบ้าละตัวเผาพี่ตัวเราเลยปากเกะกะยุยนักกูเชลันนั่งเสกเขมยาพี่ไล่จีเดยุยอาหน้ากูเราเล่มจี้เอว ชวนเอวี่เอาพี่ช่วยตัวเราเลยปากเกะกะชงจ้าวจ้าตัวเลยกางเปียจิ๋วตีรีอาเปียเปียเล่ลายเอกาเสียบัวหนึ่งยี่ตัวแต่งจ้าเลยยายมิจูเจียอาเปียตัวมาตียังตียังเนี่ยท่าลาบีเสียใจเราไม่ด้วยเช่นเดียวด้วยเลยยายปากเกะกะมิจูเจียจำพี่ตัวเปียวไปกูด้วยเลยเดี๋ยวมาใช่ละพี่ตัวดีเลยมิจูเจียงกูด้วยยังกางบัวสบายจูมิจวนเดียวด้วยเลยยายมีอัตมาเมียนามาเลยอันยูเมรีสวยนี่เลย มิจูเจียพี่อะไรกูใส่มะกรูดเลยจ้ะกูมาท้าตัวลูกเสียบออกมาหนีที่ลูกทำยาริจามาบอกกูมิจูเจียยังยังเลี้ยงไรอะกูจะเอาเทสุยไม่สาวนายบุ๋มมันเลวหรือตัวเงาเศร้ามือเศร้ามีเศร้าหนึ่งเนี่ยใต้ไข่ลาบีตู้ปีนยาตะเกียงส่วนเนี่ยกูยามาจะเอาเทสุยเลยตู้มันนายลาบูอะกูกูยิ่งจังตาตู้สก้าเปลี่ยนหนีเลยใช่จะยังใช่หนาววิญญาณวิชาลาจ้าเลย ปากเกะกำมันยืนด้วยอาบิเมมิจูเจียมีนี่ไอเอริวิญญาณมิจูเจียอารมณ์เจสุดดีนี่ใจนักเรียนโตเอมิสภาพเวสากุมีสุนีกอบกะฮาวปาจีพิโรยวิญญาณวิบอชาวจังมากาลาตาริโอปิโรยอยาเป็นเขมยาทำไมจะยังในสภาพสาวกุลุตัวลานี่ใจกะเลลูจีชาวชินลูกว่าทำไมสามมันจะมาเลจ่าวิญญาณใจชาวจังเสียรัวเลยยันเรารอจีเลียนเปียงชวนนี่เลยที่นี่มีกาลานิติบอ ก็มากระทำลูเชียร์เราเกลื่อนลงดูนักเรียนโตเอมีพี่เบียร์ชาวจังยังเองกูดีกูตัวเชียร์เราไปทุ่งเสมอลูอาเชื่อมจูน่าตาลูเชียงลองต้องเสด็จบ้าจะให้แค่ไหมจะให้ลองอาเสด็จบ้าอาจุยมวยชาวใจวัตตาสิบยังกันเลยเป็นเจ็ดเป็ดจีเจนโตไม่อยากเห็นอยู่เหนียวตีร้องโจซาร์โรชิวมโนเช่ผิวพุยเบียร์ก็เปลี่ยนเลยซาลัยจารีลุรีทำไมล่ะเห็นลายอะไรลุงเอรียละเมาหนังแดงจีนี่ แล้วมองด้านในสุราตู้รู้ว่าจะเลี้ยสก้าจะเอาเกจเนลูกเบี้ยจินะซาจ้าเต้าจ้าเจ้าจ้าสุจ้าโอจ้าฮิจานีเวอลูกเบี้ยเช่นเช่นเตสิกาเต็มยังไงล่ะเลยดิลูเน่จีเซ่ชามิเช่นยาวลาวิจีเซ่ควักไก่ตัวเดียวแล้วจิงไล่โตนักเกอร์โตอิมิเย่มุยซาตาดมิริพิเตอเอาเนี่ยมันนิสิมาสเปรุจีเอ็งกูดีกูตัวเช่ไปทุ่งเซ่บิโอสภาพเวสากูมิสุเยสันีมันไม่จริงเนี่ยต่างเอ็งทุ่งโจตู้รู้ใช่ไหมรู้ ฉันก็บอกเขาไปพี่เอสันนี่จีจีนยูโนบอเสียรัวเตียยี่อิมยัยซีไตจุยปีมาอันนี้เว็บมีอะไรปกูบ้างมันมีอะไรปกูบ้างเพื่อจะไปเลยปีรอฉันนี่พี่เรียกกูตัวสู้ๆลุงเนี่ยพี่มาวิ่งยามยานี่มาจุ่มมาลูกพี่นี่เลยนักเรียนโตเอมี่ไปพี่นี่กูมีสุยป่าวเว้ยเพราะเราก็ตาเบาอันนี้ยาจ้าสิบุอันนี้วิ่งใครเนี่ยอันนี้ต้องเจนข้อพี่มาหรอทุลุช้าๆว่าเว้ยชาวจังอพยพเตียเป็นจะเป็นเนี่ย แต่วงวงเนี่ยลูกค้าตัวเราเลยชาวตุยาตาป้องนัวเลยไอ้ทูจามูมีนตุยตัวเบี้ยแล่นตัวใจเสียรออุสันนี่มาตุรุอันนี้ยาตัวจังยาตาลาบะมาใช้แล่นจ้าวันนี้ไอ้ข้าจามาจีเซชานี่ตุยาเนี่ยยี่เป้าเป้าจ้าวันตาจีนุตัวจ้าเราเลยชาวจังยี่จีรุนนับปีมาเราไม่มีเปลี่ยนเลยเดียวกูตีลาเสียงเสียงนับปะสเปนิวตินตรงตาเนี่ยใช้เต็มปีนี่เลยไอ้ไม่เคลียร์เราแต่ชาตุมาหูมิจูเชมี มิจูเจียสบายจะชัวมิเหตุการณ์ทายาเลยมิจูเจียงกระลงตรงไปปีมาตีลาเสียงเสียอยู่ยะตาตนาวิ่งอยู่เสียงยันปีจาเลยมิจูเจียปวดหัวแต่มีพิจารณ์มุตีลาเสียงเสียอีกทีบ้าเสียลีเสียลีเอ๋ป่วยมียะไม่ใช่วันเรียนเนาะมาท้าองค์กุยไอ้เจงกุยยันตากินเนี่ยกุยยันตันจังเจ้าไรกุยยันลีตากี้อะเสียลีขมยาวกูบ้าแค่กะนู้เสียเชนรู้เลยมิจูเจียงเอ็งอ้อตัวเลยโอ้กูบ้าแค่ คุยยังเสียบิโมเปียงยารมามุลามิจูเจียนบอกว่านี่ตีลาเสียงเสียลีไม่ใช่วิริอพยกุเปียงเลตัววิบเชตเอชิวิริอ๋อเอ๋อ๋อเขาเปล่าเต็มมากกุยลีเต็มมาพี่ตากี้อาสับพี่พี่เนี่ยฮิชาวาเรียเสียลีอ่ะกุเจนกุเจมีอ่ะจงเล่ขมยาวไปลูกพี่ออกมาไม่ติวเก๊กุยนู่จ้าเล่เอาไหมเนาะกุยยันตากี้เนี่ยกุยยันตันจังหนัวเสียลีเสียวิริเสียนี่ติงงานปุยอยู่พยานี่ตีลาคงเป้าตัวเราเลย เสียลิ้นชิวเรียตีลาเสียงเสียอีแทงขึ้นดังบีปากแค่เสียทว่าไร
ปากแกก็จะบอกไอ้เบี้ยชายสิ่งนี้ชีวิตอยู่แค่ยูจูบอยู่เปล่าสิ่งนี้ใช่ไหมจะไปรอลาบินนู้นสักทีวะสิ่งนี้ชีวิตปั๊บอยู่มันไม่ติดตรงนี้ป่าวเนี่ยนู้นสิ่งนี้เลยสิ่งนี้สิ่งเดียวละฉันอ๋อเขาแกจะกายปีบาร์เลยสุดท้ายเราสามารถเลี้ยงไม่ได้จะไปรอเราสักครั้งแต่ยังป่วยอยู่มั้งมูที่นี่เป็นเปียโนไหมสิ่งนี้ชีวิตอยู่ด้วยเงี้ยพี่เนี่ยกันเนี่ยตัวตีลูกสองตัวไม่ไล่เด้ โอ้โหเลยกูเอ็ดกายอแมนได้พี่เนาะว่าเสียมาไม่สานเนี่ยใจตรงอ่ะจะมาเอาตุ้ยตัวไปอ๋อยงชาสักสุดท้ายไรกูอะคุลีจะมาพับปีนยามาไม่ชีรบ่าวกูจะกายเอ็ดจะมาเสียลิมิจูเจนยินซาโร่จะเก็บไปเจ้ายงตัวมีเอสุราวิ่งเข้ามาเลยทายเมะอะคุเสียลิมิจูเจนมาเอริสงเดบินยาลีป้าเจ้าตัวไปสุราตียาโร่วันตาจีนุมีบาร์เลยอะไรสู จะมากูบ้าแค่ชวนลาเมจเจอมีอันนี้ไม่น้อยใจบ้าแค่ยุ่งจริงๆพี่ลายตีลาเชนเวสองเนี่ยมิจูเจ้ากูบ้าแค่ดูอ่ะแต่ใครอยู่อ่ะมิมิโอคนเดียวมูลาบ้าแค่ก้าเสียลีตาดาน่าบอกมาพี่ตาเล่าหนีบ้าสู้ทุ่มอยู่ลายเอกะไล่เขี้ยบ่จะไปรู้จะกูอีพี่อะไรส่งผู้จ่ามิลีเสียลีชีวิตอ่ะตัวมาเหยื่อกางจังพูดแต่ไรเสบียงนี่เปลี่ยนเปล่าไรลาเปียงลาเกมิโนะกูจะไกลจะมาเอาเราไม่มาตัววันเนี่ยจ้า พี่อาดูผู้มันไม่เนี่ยลูกพี่รับอ๋ออิมาไปรับมันไม่เบาไอ้ใช่ไหมตีลาเชียนเสียอีเจ้าลาบีอ๋อเสียลีชีวิตีตีลาชัวจังหมดแล้วแค่รอเนาะเจ้ามาพี่ลาบาวีพี่เสียลีชีวิตีอ่ะปากแค่ไปกูเล็บอ๋อไอ้ล่าสุดกูเล็บตัวเราไม่เนาะเจ้ามากูรู้มิวสั้นๆลาเกมีกูเนี่ยดูพี่รีพูดจริงเนี่ยยอนีเนาะกูพี่วิวเสียลีอ่ะเจ้าขันตัวเลย ชิลังงานแล้วเราเช่ามาหรอเสียลี่อยู่ดีอ่ะเปลี่ยนเลยไรเจ้าไปรวยดีอ่ะพักแค่ก็พาเลี้ยลูกแล้วจีไรเดเสียลี่อ่ะสับเพี้ยเนี่ยกูไม่รีมาสู้หรอวะจะมาเนี่ยไม่ชูเจนอ๋อไม่มาตัวเนี่ยลูกพักแค่ยังลงอยู่ตัวเลยปีว่าเขายิงจะไรเดเสียลี่อ่ะจำหมดพี่จะตัวเลยพักแค่เสียลี่อ่ะน่าจะอุจีเออจะมาเนี่ยไม่ชูเจนเลยละสั่งเลี้ยงเราดีมาไว้ปีสองตัวบ้าบี น่าเสียนไปเกล้าอารมณ์ไม่นิ่งแต่ไม่รู้มีอะไรมีบ้างเลยน่าเสียนไปเกล้าปริตรมีอารมณ์จีจุดจะมาเลยใช่